chiều chẳng cho chẳng lên và cho và lên ở bu chẳng bu lên y chẳng y lên ở chẳng sạch tha gia lì là chữ rừng chẳng sạch tha gia lì là chữ con chẳng sạch tha gia lì có con chồng sư chẳng sạch tha gia lì là con chồng dê chẳng sạch phía bấn rừng chẳng sạch phía bấn mùa chẳng sạch phía lòng thầy lại sao yên chẳng sạch phía lòng thầy lại sao cho tha gia lì lại ta cho chi tha cho lì lại tôi dòng cho con dòng y bấn rừng lại bấn mùa chẳng thắng xả lì con chẳng thắng xả lì con thông thắng lì con thông xả lì con lò mò chạy thông thắng lì con lò mò chạy thông tì chẳng tới tòa lì con lì con xa lì con tòa hạ chạy lì con tòa lì con lò phò lì con lò phò nhá ca ma lai xả lai ba chú xả lai ba xả xả lai ba tì chữ thay tới bò và hư mà chờ và xì xả lai ba chú xả lai ba xả xả lai ba tì chữ yếu ngô sinh yếu chân xa yếu ngô kỳ yếu chân xa chân lệ chạy chân xa xử lệ kê sáng tới đó thế to lử thế to thổ tông to lử tông to nhà chính sinh sanh phu phân chủ đạo ta công bề mua hệ so sinh giới nhà giới nhân chính đạo thì chỉ nhà chính sinh thì chỉ sáng tới đó trung la lử trung so đó trung la lử trung chữ xả lại ba chữ xả lại ba sẽ xả lại ba thì chữ yếu ngũ sinh yếu chân sa yếu ngũ kỳ yếu chân sa chân lệ giới chân sa sự lệ kê sáng tới đó bảo chân lử bảo chân đó chi sở lử chi sở đó phong sa lử phong sa đó lử ye sở đó chi đó trở lại họ nhà nhà chính mà sửa lại ba tỷ chữ yếu ngũ sinh yếu chân sa yếu ngũ kỳ yếu chân sa chân lệ giới chân sa sự lệ kê thời chân giả mà giả thân sa lử chân giả mà giả tỷ sửa sa chân giả mà giả chung chân chính mà sửa lại ba tỷ chữ sáng tới đó bộ cụ yếu sự cụ thay bưng bưng sự cụ đó là chân chính mà sửa lại ba tỷ chữ chúng ta nên tông pha cha tông cha chân chân là lên xe sa phù chân chư long sa phù chân chư chi chân ma sa lại ba tỷ chữ à chúng ta nên ya là lên xe tu sĩ cha xa sĩ thứ lu tông sĩ yêu hu yêu nhân hu nhân đi rư lý lành chân ma sa lại ba tỷ chữ yếu ngũ sinh yếu chân sa yếu ngũ kỳ yếu chân sa chân lý giới chân sa chân lý kê thở lại chẳng dụ và chống sư lửa lại chẳng trả cha sư hư xa lại chẳng bề lệnh trả xa sanh sự lại chẳng ngay phong sư vừa lại chẳng thẳng tông nhóm lo lưu lại tả lòng tổng sư thở lại chẳng ca dân bò lại chẳng lòng tha hạng sư trả lệnh chẳng trả sư hư tử sư hư giải thông thanh kiểm mở cho lại ba tỷ chữ lý ngựa dung sinh trả sư hư cử sư hư giải thông tỷ y dụ ngô kỳ chỉ lại chẳng bỏ cha hồ chờ cho cha yêu số bộ chân kỳ cha bỏ cha cha chờ hồ chờ cho hồ nhân cha bộ chân kỳ số chờ hồ dù mà chờ cha trong trong cha lì nhà nhà chẳng mà cho lại ba tỷ chữ yếu ngũ sinh yếu chân sa yếu ngũ kỳ yếu chân sa chân lệ giới chân sa sự lệ kê chân tự ni sát tha gia sư hư gia lão cao sư ba sư hư lì sư hư cha sư hư lão sư hư mỗ sư hư xong sư hư thọ sư hư hậu sư hư à chẳng sĩ hư cử sĩ hư bỏ sĩ hư chạy sĩ hư chẳng sang lệnh cao chẳng sang chữ danh chữ công tu chạy tu chuyển gọi ba đồ sổ gọi nâng đồ dạng tu nọ tu chữ tu ba tu hư và là đinh vị là chính pha tị hoa tài năng dù và là sĩ dù và cao sĩ dù và chữ danh dù và chữ công dù và bên danh dù và bên mở thời năng thời khổ chân thời là hồi sĩ sinh ô thọ chưa trong thọ lọ lị lọ po à chân sĩ phà lụi sáng sĩ sĩ già lụi từ thanh thanh lì hòa sa và lì hòa lệnh bó chô bó nhỏ à tạ bồ tề mà chỗ bồ tạ dạy nó già sĩ dạy nó già sĩ già chân vừa che sang già chân vừa che vừa là chân bỏ chữ mừng già chân của chân sang lên cao chân sang chữ rằng chữ công tu chạy tu chuyện còn ba đồ sổ còn nâng đầu dây tu nọ tu chữ tu ba tu hư ba là linh thì là chân pha tị hoa tài năng ở dù ba là sư dù ba cao sư dù ba sư răng dù ba sư công dù ba bấn răng dù ba bấn mở thời năng khai thơ khổ sanh thời hồ sê luận trụ nhá thọ là tọa là phao nhá ô nhau lưu rõ ở cột muôn ở mần sạn ở sạn luận nam thà nó cả chỉ bóng bá hộ đê chỉ bóng chén gì toàn sổ toàn kỳ hãn sổ trở đô nô ôm bộ sổ chống hoàn tu ôm bộ sổ ấn đầu ô nê miên chủ đoá chủ rồi nhu cha nhu cổ sẵn nị dân kỳ chế sẵn sẵn nị dân kỳ chế ngân ô nê tù mi chi mi ngờ ở toàn dạy địa tế cho nê chế tổ mô nền gọt tử nô nò mà ô đô nê mô kiến chai mô kỳ chân ở một kiện nọ cả chỉ bóng ba hậu đây chỉ bóng chế
ยาลีจินชัยยุนยาลีหลวนจุญญาท่อท่อหล่อหรือเนาะนี่มีจุด้วนจุหล่ออยู่จ้าอยู่ก่ออ๋อหอกคงลียังเจ้ารู้หลานบ่หลานชาลู้ช่อมอช่องเข่งลู้ยิงบ่ยิงเข่งเตะวัดตัวเนื้อยี่ต้อนจิ้มบ่ช่องต้องเกี่ยหาจิ้มบ่ช่องเด็บปืนบ่ดูจิ้มช่องต้องปืนเดินหูจิ้มช่องก็ปอมมึงอยากจิ้มปอมมึงเด่นดู จินชัยรวยมีจูญญาท่อหล่อหรือหนอมีจูด้วนจูหล่อต่อเกียนชัยจูด้วนจูหล่อจังต่อปืนหลีก่อรู้หลานม้อหลานจ้าชอบม้อช่องยังเหลือเตี้ยในตัวมีจีมีไก่หนอต้องใจเด็ดเต้ต่อม้อนหนึ่งก็เต้นู้หนอมาอวดตัวนี้หนอขาจีป้องปลาหอได้จีป้องเจ้าอวดตัวมองตัวมาเนื้อม้อเกียนชัยจีต่อรัวยาลีจินชัยยาเนื้อมีเจ้าต่อม้อชิม้อช่องต้องเกี่ยหาชิม้อช่องเตี้ย เมนจูด้วนจูหล่ออยู่จ้าอยู่ก่อคอลียังรู้หลานบ่หลานชาลู่ช่อมอช่องแข่งเลยเตี้ยอย่าลีเซ็งกูชี้ยิงกะตู้ผีเจ้าหล่อว่าเจ้าผีเจ้าหล่อว่าจะจ่าหลงแก่ดึงดอกหมดเสือหมดจ่าจ่ากะต่อหลวนจูย่าย่าจุงย่าท่อหล่อตัวหล่อพ่อย่ามีจูด้วนจูหล่ออยู่จ้าอยู่ก่อก็แต่ไปรู้หลานบ่หลานชาลู่ช่อมอช่องแข่งรู้เนี่ยบ่ยิงกันตัวเสียยิงกันตัวหน้าต้องตัวใหญ่หล่อเด็ด กึ่งเดียต้องเดียงก่อต่ออาพังเกินดอกหมดใช้หมดชาชากะต่อหลวนชูย่าท่อหล่อต่อหล่อพ่อย่ามีชูด้วนจุหล่ออยู่จ้าอยู่ก่อแต่ปล่อยรู้ช่อมอช่องเก่งต่อสองเดียนดูจินชัยรู้ช่อมอช่องเก่งหลานมอหลานชาชีเอเชยยอดช่อมอช่องเก่งหลานมอหลานชาชีเอเชยจงไงดอกหมดใช้มีชูด้วนแต่ปล่อยรู้ช่อมอช่องเก่งต่อสองอย่าจิ้งต่อสองเดียนดู จินชัยเป้อังเกงดอกหมดใช้ต่อเลยมีจูญ้าท่อหล่อตัวท่อหล่อหรือหล่อพ่อย้ามีจูด้วนจูหล่ออยู่จ้าอยู่ก่อแต่ไปรู้ช่อมอช่องเก่งต่อสองอย่าจิ้งต่อสองเดียนดูอย่าลีเซ็งกูชี้ยิงก่อเกี้ยงกันเดียเซ็งก่อกันไรก็คงกันได้หัวก็กันยิงกันจวนดีก็หมออินเดียก็ช่วงกันเสียดีก็หมอจูหล่อจูเฉลี่ยจูญ้าท่อหล่อตัว เราพ่อย่ามีจูด้วนจูหล่อกันย่าจูเปลี่ยนอยู่จ้าอยู่ก่อกันย่าจูพ่อใหญ่ต้อมหมดช่องต้องเกี่ยหาหมดช่องเทียนเจต้องติดช่องต้องเกี่ยหาชิงโชติก่อนหนอจ่าปุ้งปลาหัวเด็กปุ้งเจลุลีจังตาสีหนอย่าจวดย่ายิ่งจวดยิ่งย่าจวดเตะต่อไปยิ่งจวดเตะหอจวดก้อนหมดอีก้อนหมดจวดเอาหลวนจูย่ามีจ้ากันย่าจูเปลี่ยนอยู่ก่อนย่าจูพ่อใหญ่จ้าเนี่ยเช็คเกี่ยวก่อนย่าเช็คไป โอ้ฉันได้รู้เชื่อกูฉันสังเล่งก็ฉันสังจุดรังจุดรังตัวใจตุ้งใจก่อนมาโดยสองก่อนหนึ่งโดยใหญ่อ๋อตัวหน่อตัวจุดตัวมาตัวหื้อว่าหล่อเล่นนี่หล่อจังฟ้าตีหัวใจนั้นฉันได้รู้เชื่อหลวงชุนยาท่าหล่อตัวหล่อพ่อยาดูยาลู่จ่อกบม่วงมึงเสียงเหรอหลวงน้ำตาเต้นหน่อหน่อขาจีป้องปลาหัวได้จีป้องเจ๋อหนูตัวจีตุ้งใจตอนใจเนื้อ ตัวจอหนึ่งเชมตัวมอกนั่งเกาะเต่านู่นนอนมาวัวตัวหนึ่งนอนคาจีป้องปลาหอได้จีป้องเจ๋งเจ๋งตอนโฉดตอนเกี่ยหันโฉดเต๋อปืนหมอนตัวอมบัวโฉดจ้องปืนนู่นอมบัวโฉดเดาวัวตัวหนึ่งนอนคาจีป้องปลาหอได้จีป้องเจ๋งหมอนตัวหนึ่งตัวจังตัวชายจีชายยาลีนี่มีจุดด้วนจุดหล่ออยู่จ้าอยู่เกาะฉันนี่ยังปืนลีก็การเสียงยิ่งเจ๋งเจ๋งช่องเลยก็ปอมมึงอยากจังปอมมึงเดียนเถอะ จีมัวจูด้วนจูหล่อโอ้ชิงชัยยาลีมีอ่าจูย่าท่อหล่อตัวหล่อพ่อย่าหนอกูเชิงสังเล่งก็เชิงสังจีรังเจก้องตัวใจตุ้งเจงก่อนมาโดยสองก่อนนั่งทองใหญ่ตัวหนอตัวเจตัวว่าตัวหื้อว่าหล่อเล่นนี่หล่อเจ้งฟ้าตีหัวใจนั่งอ่ะฉันเดาเชื่อเลยมีจูย่าท่อหล่อตัวหล่อตัวหล่อหรือหล่อพ่อย่าหนอโอ้หนึ่งมอมอ จากตือมอมอดอกเก่าหนอกกาจีป้องปลาหอได้จีป้องเจอ่าจีต้องจีมอช่องต้องเกี่ยหาจีมอช่องที่ปืนมอนุอ่อนมอช่องจ้องปืนนุอ่อนมอช่องดอกจีนชายยามอ่ะโอ้หนึ่งเสียจีนยับดอกจีตัวจอดได้เสียยันเสียยังอ่ะตัวนอเสียถอนชาหลวนจุญญาท่อหล่อหรือนาเทวันจุญญาหลอกกาจีป้องปลาหอได้จีป้องเจกับปอมอย่าจังปอมมึงเดียนเด้อ จินชัยยามวันหนึ่งเช็คจินจับเลยจีตัวจอดอาศัยยาเสยยังตัวหน่อเชี่ยถอนจ้าบ่มัวก่อปอมึงมึงสาดกว่าจีมัวก้าจงเฉยเชิงสังเลงเก่าเฉิงสังจีรังเจก้อง
ลยมีจุญญาทอนลองหรือนอกขาฉีป้องปลาหดในฉีป้องเจมอหดเชียมอนซื้อปืนมอนดอกเกาะชิงชายาเตียมโมฮาหนึ่งเชียชิงยาประจีตูจอนอาเซียเซียยังตัวนอเชียถอนชาเกาะปลอมมังยาจังเฉยชิงมอการงเกียโอ้ชิงชายาหมอด้าเซียเซียยังด้านนู้นยังหอเจียมอตูเชียชิงยาประจีตูจอนอาเซียเซียยังด้านนู้นยังหอเจียตัวนอเชตทอนชาหลวนู่หลวนจู่ยาทอหล่อหรือนาเทอหลวนจู่ยาทอหล่อหรือมอหัวเชี่ยมอนซื้อปืนมอนดอกเกาะนอกขาจีป้องปลาหัวได้จีป้องเจียมอนหนึ่งเชี่ยจีหยาไปจีตัวจัดอาเซย่าเซยังตัวนอเชตทอนชาก็ปอมมังสะกว่าเช่จังจังยามวันหนึ่งเชี่ยจีหยาไปจีตัวจัดอาเซย่าเซยังด้านลงหัวเจียตัวนอเชตทอนชาหลวนจู่ยายาลีมาโอ้เป๋อวันหนึ่งยอดจอมีอย่างยากจังหนออ่าเป๋อยู่ยวนตู้ลุ้นตู้หลอกอ่อกอดตรงลู่เต๋อเหล่าอ่อเจ็บปวดยาลีมาวันหนึ่งยอดอยู่จอนจ้าเจ้าสองเจ้าก็โตอ่อยาลีมาเรื่องถือเชี่ยจ้าเหมือนตู้ปอดเรื่องเชี่ยจีรองเหมือนตู้ปอดเนื้อมายาลีมากูเชี่ยจีนอนตู้กาเห็นตู้หลู่นอนเย่ซอกกว่าต้องหอเย่ซอกกว่าหล่อห้องตู้ตู้ยาห่อเต๋อเต็มลงยาลีเซงกูสีจีจวาลังตู้หล่อหอบปล่อยด้วยลังใส่หล่อหอบถุงกับตู้นอดตองตู้ใหญ่ลงกายจวาลังตู้นอดตองจีลังใส่ใหญ่ลงกายดึงดองกับโอ้เจี๊ยตองเจี๊ยหล่อกับกว่าต้องบ่สีบ่งยี่แยกกว่าลงบ่สีโอหล่อหอบปล่อยหอบถุงจีใช่ก็เนี่ยจะได้ใจยากใจยังในตัวนอดเชี่ยถอนชาหลวนจุญญาทอหล่อหรือนอมาหายดีนอนนี่ยอดการใช้นี่จอดการใช้นี่ยอดการจ่ายจอดการจ่ายนี่ยอดโอ้ตู้จื้อจอดต้นเดือดขอตื่นนี่จอดการหมู่ขอนเดือดมาดูปอนดูเทจิตัวเตะปอนเทจิเลยซื้อเยื่อซ้อปอนเยื่อซ้อเทจิตัวเยื่อหยงปอนเยื่อหยงเทจิเลยมายาลีมานี่ยอดจุดมองหายนอมานี่ยอดลิงที่จอตัวนี้จะกำมุนได้ตัวลิงตื่นได้นี่จิตชอตัวนอเชื่อถอนชาดวนจุญญาทอหล่อเลยนอวันนี้ให้โอ้วันนึงจงดียังเดียดเต้นอลุ้นตู้โมลุ้นตู้หล่อวัวกอดจงลุ้นเต้นหล่อวัวเฉยบัวลิงที่เจ้าชิงเจ้าจีเย่ซ้อยู่ตัวเย่หยงยอดเลยยาลีมาโอ้นี่ย่อขอตื่นเลยนี่จอขอตื่นเนอนี่ที่มอที่เจ้าที่นอที่ต่อที่มอที่โชสมอสมจ้าสมต้องสมต้องสมอสมสมมือเป๊ะวันหนึ่งย่อมาเป๊ะย่อเลยยาจังนอมาเป๊ะย่อจ้าจ้าจังก็โตเรื่องที่เจ้าชินยาเจ้าชิตัวใหญ่ซ้อปอยซ้ออยู่ตัวใหญ่หนุ่มปอยใหญ่หนุ่มย่อหลานดูปอนดูย่อตัวเต๋อปอเต๋อย่อจีปอจีปัวย่อลีมาย่อขอการใช้จอดการใช้ย่อการจ่ายจอดการจ่ายย่อขอตื่นละจอดขอตื่นเออมาย่าจอดย่ายิ่งจอดยิ่งย่าจอดติดต่อยิ่งจอดติดหอยาจอเตะจังยังจอเตะจอหมูจองจองเด้อยาลีเซงกู้ชิงยืนกับตู้นอตองตู้ใหญ่เราก็ช่วยเหยกว่าต้องบ่ฉีวงหยิ่งเหยกว่าลมบ่ฉีโอหลอกกว่าหนึ่งเดินเตี้ยกว่าด้าใจยาใจยังเดินซึ่งเจกว่าหนึ่งเดินเตะกว่าด้าใจด้าใจยังอยากชื่อเฉยกว่าหนึ่งตัวหนึ่งเตะกว่าด้าด้าเฉยเป็นเฉยเป๊ะกว่าเต่าเซงกู้ชิงยืนเหยื่อซ้อนยืนก็เยสอนยอดใจเห็นตรงกับช่วยดีกว่ามีได้ยังยงยังยิ่งเจตังกับยิ่งดีกว่ามีหุ่นเก่งดึงดองหลอกกว่าหนึ่งแต่เดียกว่าได้เสียยากเสียยังอย่างซึ่งเจกว่าหนึ่งแต่ได้กว่าได้เสียยากเสียยังอย่างชื่อเฉยกว่าหนึ่งหมุนจอหนึ่งเตะกว่าได้ได้เฉยจอหมุนวางหมุนเจเนอโอ้ชิงชัยยาลีโอ้ปอยาหาคู่ชั้นสังเล่นก็ชั้นสังจึงจังเจก้องตัวใจตัวเจก็มาโดยส่วนก็นั่งโดยใหญ่ตัวหนอตัวชื่อตัวว่าตัวหือว่าหลังเล่นดีหลังจังฟ้าตีหัวแต่นั้นฉันเดินเฉยลอยมีจุญญาทอหล่อหรือหนอนอกขาจีป้องปลาหัวได้จีป้องเจปืนมอนตัวชกอมบัวส่วนจังปืนดูนู่อมบัวส่วนเราปืนมอนตัวจีตัวลัวปืนด้วยปืนมอนตัวจีตัวลัวมอกิจังกิจใช้วิให้เตตุจีตุงกันต้องใจเตตต่อมวันหนึ่งก็ต่อยนู่นนอนหลายซื้อม
าเทียบว่าตอนนี้ต่อเจ้งตอนใช้ย่านี้มาหาดีนอเอ้ยอย่าก็โอ้ก็จีกังเกะเตี้ยเตี้ยชิมาก็โอ้พงศิกลัวก็จีกังเกะนอหนึ่งแต่นอชมบ่ลงแต่หอชมบ่จ้วงแต่นอจีเกกุ้งแต่หอจีเกินจีอ๋อในจิตต่อปุ๋ยปุ๋ยหนึ่งก็ชงมาในจิตอยู่ยากตุกกี้ยากตุกันใช่อ๋อมาก็มาหาแต่นอกตันเทรนต่อหัวตันทอก็ตอนใหญ่ก็จีกังเกิดก็ตอนใหญ่เตี้ยเต้นหมู่โตยังจังเลยมาก็หมู่ย้อนยังจังก็หมู่ย้อนตัวจังชังมาก็เยอะอวดเจ้าลูกก็ต้องลูกก็หล่อหล่อปอล่อปูก็จีกังเกิดอาก็ตู้กันใส่ก็นอนนอปบลาหกเดปเจอาก็ชะละอวกก็จีกองเกิดจังก็ชะละอวกก็จีกองเกิดชายก็ละอวกก็จีกองเกิดชายจีตอลวดเจคันเดียขอจีรองเนอร์มาก็เยสุละอวกก็จีกองเกิดชันชายมันดูมาก็ไปชงชงดูไปโดนหัวชงชงหามูวะเลวะเตมูขัดตีละก็มูตอลวดก็ชะละวิญญาจีรงซาล่าท่าล่าซาวิญญาจีรงก็จีกังเกินน่ะมั่วเก่งใช่มั่วเก่งจังเนื้อมองดูแล้วก็ยังจุล่าปอบปัวล่ะว่าลูเชียก็ชอชอก็ซ้อมมั่วเก่งจังเก่งใช่เนื้อมาจีนู้นน่ะมาก็ยังจุยลู่ก็พงศิกลัวก็ได้นอตันเดินต่อหัวตันเท่าเลยช่วยก็จีกังเกินยาต่อการรอก็ตุกกีก็ตุกันใช่มันก็เยอะจุบ่หือบ่อย่างเน้อก็ช้าหล่อว่าก็ตู้กันใช้ก็จีกันกันใช้มันก็เยอะจุเยอะลุ่มลงหายยัวลินแต่เน้อเยอะจุเยอะลุ่มลงหายมันก็เยอะบ่พอก็ตู้หากันใช้บ่ก็จีกันเกิดก็นอนนอนปวดปลาหัวเด็กปวดเจี๊ยดอนดีด้านใจย่างใจยิ่งด้านหงอยหัวเจี๊ยด้านอยู่เจี๊ยกินเจี๊ยด้านเจี๊ยต้องเจี๊ยเราโดนเดียดตากบเป็นดอนดีม้อนดีจันดีตอนดีตอนดีม้อนดีโชว์ดีชาฟงเกศเสงก็ม้อนดูตรงก็ม้อนดูดีสีมาก็มูยิ่งเจ๋งเลยมาก็โชววิโชว์สื่อโชว์ม้อนสงจ้าโชว์ทุกทุกแต่สงชาหมูก็ตากก็จีกังเกก็ตู้กันใส่ก็นอนนอนปวดปลาหัวเด็กปวดเจี๊ยบุรีจังตาสีนอนเออยู่ลินแต่เนอโอ้ยาลีสังกูสิยิงกันใส่ตู้กงต่อจันดอตู้กงเปกงต่อสีปอร์จกงเปสีปอร์โจกงจันรวยมีชูย่าทอลลิลาพ่อย่ามีชูด้วนชูหล่ออยู่จันอยู่ก่อใหญ่ก่อดูพับปูกันน่าสิงน่ากูด้านส่งน่าจอดน่าเป็นตัวเป็นตีด้านปูเถื่อปุยหล่อจ๋อด้านเจริญเอ็มแดงเจด้านเสยยาเสยยิ่งด้านนนยาหอบเจด้านอยู่เจ๊เก๋เจด้านเจต้องเจหล่อจอดจีต่อการเทจีจ้วงกงชาเรือมีชูย่าทอลลิลาพ่อย่ามีชูด้วนชูหล่อใหญ่โดดพังบัวก็มีชูมีชื่อวีด้ามีบ่อช่างพงเกศเสงก็มองดอกตองก็มองดอกชูเตชูชาชูดูชูดงก็อ้อให้มองก็อ้อเห็นจอดจอดจีต่อการเทจีจัวกงมีชูตัวได้กงเขาตัวหนึ่งเจียยันชูขอคือใหญ่โดดขอเจี๊ยขอเจี๊ยยากงยายังกงยังยากงเตต่อยังกงเตหอยากงเตจังยังกงเตแหลงกงตัวล้วนชูย่ามีชูด้วนหล่อปอด้วนอยู่จ้าอยู่ก่อหล่อปอเจก่อนอนหล่อปอปลาหัวเด็กปอเจลุลีจังแต่ชีนอเจต้องกับมอชอนต้องเกย์หามอชอนเดินเจต้องจิ้งโฉต้องเกย์หาจิ้งโฉเตจีนุนอกับปืนมอนดูกับซาจิงหมูเต้หมูอู้หมูนอหล่อกับซ้อนชายกับนอนหล่อปอปลาหัวเด็กปอเจลุลีจังแต่ชีนอHmm.